สวัสดีค่ะ สวัสดีทุกคน ป้าฮักกะตื่นพี่น้อง นอนกินขั่วตั๊กแตนแล้วล่ะค่ะ นอนพี่น้องเอ้ย 2 ชั่วโมงว่ะ ตี 2 ครึ่งเนาะเมื่อคืนนะ ขอบคุณขั่วตั๊กแตนก่อนเด้อ ซื้อเลขแม่นถืก ซื้อเลขแม่นถืก กูอุตส่าห์บ่เว้าเลยนะว่ากูซื้อนำมันยายหลานะ แสดงว่าทางน่ะเฮ็ดคลิปเว้าแล้ว ข่อยได้เว้า บอก ข่อยเว้าว่า เพิ่นก็หามาอยู่ ข่อยก็นึกว่าเพิ่นหาคนเดียว เพิ่นซื้อซอยเรื่อย ของกูหั่นในกระตุกหั่น เออ เอาที่จริงล่ะนะ แม่นกูบ่ซื้อ หรือกูสิเอามากินฟรีก็ได้ บ่จำเป็นต้องเอาเงินให้ดอก เออ พอเวลาเขาบ่มีเงินเขาก็มาขอเงินกูนี่ อันนี้กูเว้าตรงๆ ซะไป เออ ลำพังกูสิเอามากินอันส่ำตั๊กแตนส่ำนี่ฮะ กูสิให้เงินเท่าใดมันก็สิทธิ์ของกูอีก เอื้อยกูเอง เออ พี่สาวล่าคำล่า เออ คำล่าน่ะมันเอื้อยฉัน มันไม่ใช่เอื้อยมึง จำเอาไว้ด้วย สิ่งที่มึงสิเว้าหยัง กูสิตอแหลหรือกูสิเว้าความจริงมันก็เรื่องของกู เออ กูจักตอแหลมันก็เรื่องของกู เรื่องเฮ็ดคลิปนั่น เออ เข้าใจนะ กูไปเป็นหมู่แล้ว กูไปย่างแล้ว กูจนปวดหมดขากูนี่ ไปนั่งเฝ้าแล้วฮะ เก็บเขียดน้อยนะ เออ ขึ้นมาฮอดป่าตั๊กแตนแล้วก็มี ป่าตั๊กแตนก็มี กูเมื่อย กูก็นั่ง กูให้ลาวก้านผู้เดียวลาว ก้านโลด เอาเงิน เอามาขายให้ข่อยนี่ ข่อยสิเอาเงินให้ กูบอก บ่ต้องเอาไปขายให้คนอื่น สิเอาไปขายให้กระเจ้าคุณ เออ กูซื้อให้ซะ จบ บ่ต้องเว้าหลายเรื่อง กูบ่ได้มีเงินดอก สมาเอาให้เอื้อยนะ ให้ได้อยู่ ด้ามอัน 100 นะ เออ นี่มันตอแหลว่าซั่นนะ เอ้ย อีสัตว์มึงเอ้ย ตอแหลบ่ตอแหลกูก็หาได้คือกัน อันส่ำกูหากินนะ เออ อีผู้ร้ายข้ามชาติ ว่ากูไปเฮ็ดผีสาง กูเป็นผู้ร้ายข้ามชาติ เออ อีผู้ร้ายข้ามชาติ ว่าพี่น้อง เออ กูไปเฮ็ดผีสาง กูไปละปล้นไปจี้ผู้ใด แต่มาเว้าใส่กู กูไปเฮ็ดให้ผู้ใดตุยบ่ กูไปเฮ็ดให้ครอบครัวผู้ใดตุย จังมาเว้าใส่กูแบบนี้ฮะ กูหนีข้ามชาติ กูไปเฮ็ดให้คนตุยบ่ มึงเห็นบ่ข่าวนะ คนลาวเฮ็ดให้คนไทยตุยนะ มึงเห็นบ่ เขามาตามเอาถึงที่เลย เขายกเอาไปถึงที่เลย สมัยนี้มึงหนีบ่รอด มึงเฮ็ดหยังผิดนั่น กูสิบอกไว้หั่น ยิ่งกับกูอยู่ในโซเชียลแบบนี้ แฮงหนีบ่รอดเลย ก่อนสิเว้าหยังนะ เว้าคิด สมองนั่น จะสักจะด่าคนอื่นเขา อย่าคิดว่าตัวเองน่ะฉลาดกว่าคนอื่น การด่าการป้อยของสูนั่น ทบทวนว่าด่าหยังไปมันแม่นอยู่บ่ ถ้ามันเป็นผู้ร้ายข้ามชาตินะ มันคือสิได้มานั่งกินข้าวงาบงาบสแต็กข้าวให้สูเบิ่งอยู่นี่ เออ เว้าหยังน่ะคิด เออ บ่แม่นเห็นหมาเห่าให้เห่าตามเขา กูกับผัวกูไปเฮ็ดผีสาง จะว่าเป็นผู้ร้ายข้ามชาติ เออ บุตรหนึ่งกับคนยาบ้าแล้วนะพี่น้อง เออ สมมุติเฮาอยู่เมืองไทย เฮาไปเล่นอันอิหยังเกาะ ไปเล่นเขมราฐ ถ้าเฮาไปเขมราฐ ไปเอายาบ้ามาขายแล้วว่าซั่น คนเอายาบ้าขายมันมีสภาพแบบนี้ มันรวยดอกป่านนี้หั่น เออ สัตว์สิสรรหาคำที่มันบ่ดี บุญหนึ่งกะฆ่ามนุษย์แล้วบัดนี้นะ จะแม่นมึงพวกมึง จะแม่นพวกมึงมันตอแหลคัก จะแม่นพวกมึงแบบสรรหาเอาคำตอแหลตอแหล สูบ่อายเนาะ สิ่งที่แต่งเรื่องแต่งราวขึ้นมา สูบ่ย้าน บ่ย้านบาป บ่ย้านกรรมเนาะ เออ กูก็มาเห็น กูมาเห็นสูเฮ็ดคลิปนี่ ป๊าด ตอนกูสร้างเรื่อง ผู้ร้ายข้ามชาติแน่แหละ อีลาวต่างด้าวอันหนีจากประเทศน่ะเป็นพวกกูจัดการ มันเข้าเหมาะเด้ มันเข้าจอก มันเข้าล็อก ว่าซั่นซะพี่น้อง มันเข้าล็อก มันเข้าจังหวะ ก็เลยฉวยโอกาส ฉวยโอกาสเว้าเลยบาดนี่ เออ คือข่อยออกจากหอพักนี่แหละ เออ คือข่อยออกจากหอพักนี่แหละ เออ เขาให้ออกกะทันหัน พันฉวยโอกาสเลยว่ากูเนี่ยเป็นคนไปรายงานเขาว่าซั่น เออ กูบ่ได้อยู่ฟรีเด้อ กูจ่ายเงิน กูอยู่หม่องใดก็ได้ บ่อยู่ไสกูก็จ่ายเงิน เขาบ่ได้มาให้กูอยู่ฟรีๆหรอก เออ ถ้าหม่องใดอยู่ได้เดือนละ 200 บาท กูแฮงอยากไปอยู่ ให้มันสลัมกูก็อยู่ได้ ถ้ามันถืกนั่น เออ กูสิบอกไว้ให้ซะเด้อ ความตอแหลของสูเอาไปเฮ็ดคลิปนั่น เหมาะเจาะเข้าจังหวะพอดีแล้วก็เอาแล้ว บาดนี่พี่น้องเขาไล่ออกจังซั่นจังซี่ บัดตาเด้เขาบ่ไล่ลาวออกว่าซะ ลาวคือมานำกู ลาวบ่แม่นญาติพี่น้องกู ลาวคือมาซั่น ลาวคือได้ออกซั่น เอาไปคิดแหน่ อันคนฟังน่ะก็ฟังแล้วก็ให้มันเข้าใจ เข้าสมอง หัวน่ะมีความคิดนั่น เออ พ่อใหญ่จานคือได้ออก แล้วคนอื่นที่เช่าอยู่นำกันหลายๆ คนน่ะคือได้ออก ซั่นเขาไปเฮ็ดหยังผิดอันนั้น เออ พอได้จังหวะเลยเสียบเลยพี่น้องเอ้ย พวกนี้ค่ะ เสียบเป็นเรื่อง เรื่องบ่แม่นหน่อแม่นแนว เรื่องใส่ร้ายคน ผู้ร้ายข้ามชาติว่าซั่น โอ้ยเนาะ สำหรับกูอยู่อันนี้อะ หม่องจุดนี่ หม่องกูอยู่ อันข้ามด่านมา อันแค่ 20 โลนะ เออ ถ้าว่าอันผิดกฎหมายเนี่ย เขาประสานกันกับเจ้าหน้าที่ลาว เจ้าหน้าที่ไทยเขาประสานกันแล้ว เออ ถ้าว่าเขามีความผิดนั่น ก่อนเขาสิจับคนเขาก็สืบอีกว่าผัวเมียคู่นี้มันเฮ็ดอีหยัง แต่ละมื้อแต่ละวัน เออ บ่ได้เฮ็ดหยังเลย บัดนั้นกูไปปูสาดนอนอยู่ฮ่มไม้ เออ หาหน่อไม้ หาหน่อมันกิน หาจิหล่อ หาอันตั๊กแตนกินไป หาตำบักหุ่งกินกับลูกกับหลาน กับพ่อกับแม่ เออ เว้าหยังเว้าบ่คิด เว้าหยังนั่น สักแต่จะเว้า เออ ปานว่าเฮาไปลักเล็กขโมยน้อยได้ คำเว้าคำจาใส่แต่คำว่าขี้โกง ขี้โกง ขี้โกง เออ พอได้ใส่ขี้โกงแล้วขี้โกงหั่นแหละ ซังบ่อาย กูเนี่ยบ่ได้มีความรู้สึกเลยอะ คำที่สูเว้าว่าขี้โกง ขี้โกงคนน่ะ เพราะมันบ่แม่นความจริง คนใดสิไปโกงคนได้ง่ายๆ ขนาดนั้น เออ อีขี้โกง บักขี้โกง ว่าซั่น กูไปโกงผีสางสู ถ้ากูเว้าความจริงแล้วรับบ่ได้ คนอื่นเดี๋ยวเขาเฮ็ดยูทูบ คนอื่นเขาให้เงินให้คำกันก็เยอะแยะ เฮ็ดเฮือนเฮ็ดซานให้กัน ซื้อรถซื้อลางให้กัน สูบ่ว่าเขาโกงติแบบนั้น บางคนได้เป็น 10 ล้าน 20 ล้าน กูบ่สิมีความสามารถเพียงไปหาโกงคน คนเฮามันฮักมันมักมันอยากให้ก็ให้หั่นล่ะคน เออ บ่ว่าโกงว่าซั่น มันจะแม่นว่ามันมีความรู้สึกตำตากูจักดี ตำใจกูจักดีเลย คำนี้อะ เออ อันสิ่งที่สูเว้ามานะ ลุ้นกันว่าซั่น เฮ็ดหยังไปไสมาไสพากันลุ้นกันแตกตึมตึม เป็นแถบเป็นแถว พอบ่ได้ดังใจแล้วก็กัดกัน เฮ้ย สูนั่นน่ะมันขี้โกง พวกมึงนั่นมันขี้โกง มันสร้างภาพ สร้างความเรื่องตอแหล บางเรื่องสูเอาออกไปนะมันบ่ได้มีความจริงเลย บ่ได้มีข้อมูลเลย สูพากันไปเฮกันต่ำต่ำต่ำ เวลากูกับผัวกูข้ามประเทศไทยนะ มันบ่ได้มีข้อมูลเลย ได้ยินมาแล้วก็เว้า เอาข้อมูลผิดๆ เข้าคอมพิวเตอร์ เออ กูอยากมีเงินเด้เนาะ กูสิฟ้องแม่สูให้เบิด เบิ่งมันหยังก็ได้ เออ กูเฮ็ดหยังบ่ได้ย้อนกูบ่มีเงิน แล้วบ่จำเป็นต้องมีไผมาอยู่เคียงข้าง เงินอยู่เคียงข้างเฮ็ดหยังก็ได้ คู่มื้อนี้หั่น จากผิดกลายเป็นถูก จากถูกกลายเป็นผิดโลด คนน่ะ นอกจากมันบ่มี บ่จำเป็นต้องมีเพื่อนมีฝูง มีผู้สนับสนุนหรอก สนับสนุนตัวเองนี่ ถ้าคนมี การสิฟ้องคนนี่คือกัน เอฟซีนี่คือบ่ฟ้องมัน คือบ่ฟ้องมัน มาออกเงินนำข่อยค่ะแม่ มาออกให้ข่อยนะแม่ ค่าฟ้อง ข่อยสิฟ้องให้เบิ่ง เออ ข่อยเก็บข้อมูลไว้กับหลายคน เออ ยิ่งเอาพวกด่าในเฟซนี่แฮงเห็นหน้าคักปานหยัง เห็นนอนหม่องอยู่พุ้น ไอ้พวกมาด่าในเฟซบุ๊กนะ เออ ถ้ามันด่าหยาบๆ คล้ายๆ โลดเปียงในดูแน่นเฟซบุ๊กนะ แฮงเห็นคัก อาทิกล้าด่าแฮงๆ นั่นก็อยู่เมืองนอก พี่น้องเอ้ย อยู่เมืองนอก อันโปรไฟล์ก็บ่แสดงตัวตนดอก โปรไฟล์ก็ได้ เห็นแค่ภาพสองภาพ อธิบดาแฮงๆ ในเฟซบุ๊กนะ คนอยู่ลาวอยู่ไทยเนี่ยบ่กล้าปานใดดอก อันเว้าติดแต่เว้าใส่เย้ยๆ เว้าพอประชดประชันใส่เฮาซื่อ ให้เฮาโมโหเล่นๆ นะ พี่น้อง กูสิด่ากลับเลยแบบนั้นฮะ เออ มึงอย่าคิดว่าสิตามมาได้ ให้สู้หัน สู้มั่นใจ อันมั่นใจดูๆ อันมั่นใจด่าเขาเจ้าในเฟซบุ๊กนะ เออ กับอีห่าหนึ่งคือกัน อีห่าเฒ่าๆดอก เออ อยู่เมืองนอกดอก อีห่านี่ อีเฒ่าๆดอก มันเคยมาประเทศลาวแล้ว เออ หน้าคือลิงเฒ่านี่ จ่อยๆ แห้งๆ คือคนขาดสารอาหารนี่ พี่น้องเอ้ย หน้าตามัน ปากก็เฮ็ดเพ้อเวอร์อยู่ปาก กูก็ว่าลิงเฒ่าขาดสารอาหาร อีห่า มึงเอ้ย มาด่าลูกกู มาด่าครอบครัวกู เออ เป็นคนลาวดอก อีอันนี้หาเขียนหนังสือไทยก็บ่ได้ถืกดอก แต่ว่ากูอ่านออก ว่าซั่นซะ เออ เพราะว่าลาวกับไทยมันเป็นอันคล้ายๆกัน เออ แต่กูอ่านออก แต่คนไทยที่แท้จริงนะอ่านบ่ออกดอก ภาษามันเขียนนะ แต่กูอ่านออก เออ เพราะว่ามันอยากเขียนตัวหนังสือไทย แต่มันสิเขียนแบบเป็นลาว สุเจ้านึกภาพออกบ่ สิ่งที่ข้อยเว้าฮะ เออ มันสิออกเป็นแบบลาวๆ มันบ่ใส่คำไทย มันบ่ใส่อันแบบเขาเอิ้นสระอิหยัง สระแบบควบกล้ำฮะ มันบ่ใส่แบบถูกต้องฮะ ว่าซั่นซะ เออ อยากเขียนไทย แต่เว้าเป็นลาว เขียนก็บ่ถืกดอก หน้าคือลิงเฒ่า คือลิงเฒ่า คือแฮง คือแฮง ด่าลูกอีลิงกังน่ะคือแฮง เออ เหี่ยวบ่ละ แถวคอแถวแขนนี่เหี่ยวบ่ละ ย่นบ่ละ รุ่น 60 ปลายปีละ เขาสิเข้าโรงละพี่น้องเอ้ย เออ มาด่าครอบครัวกูมั่นใจแฮงว่าซั่นซะ มื้อหน้ากูสิโทรข้ามไปด่าเลยบัดนี้ เออ กูพิมพ์ด่ามันแล้วในเฟซบุ๊กเนาะ กูบ่เห็นมันอ่านเดี๋ยวนี้ กูด่ามันอีลิงเฒ่า บ่ได้สนเด้อ กูสิบอกไว้ให้เด้อ เออ กับอันคนมาเว้าสู่กูคือกันนะ กูลงเฟซบุ๊กหน้าอันไม่ตรงปกว่าซั่น ยาย สมัยนี้เขาสิมี AI ไว้เฮ็ดหยัง สมัยนี้เขาสิมีไว้แอปแต่งหน้าให้มันงามเฮ็ดหยัง บ่มีผู้ใดตรงปก อันถ่ายรูปงามๆลงอัน นอกจากดารา เด้อ ไอ้คนชาวบ้านธรรมดาหน้าเกลี้ยงๆขาวๆเนี่ยมีแต่แอปทั้งนั้น ฟิลเตอร์ทั้งนั้นจ้า ซั่นเขาบ่เฮ็ดมาดอกซะ เขาสิเฮ็ดมาหาสแต็กเนี่ย เขาก็เฮ็ดมาเพื่อความมั่นใจ เพื่อเวลาเขาโพสต์หน้าตาเขาให้เขามันมั่นใจเจ้าของ สุเข้าใจบ่ เฟซบุ๊กมันเป็นที่อะไร เขาโพสต์เล่นๆ ในครอบครัวเขา เออ ใครชอบก็กดไลค์ ไม่ชอบก็เลื่อนผ่านเฟซบุ๊ก แค่นั้น เออ ที่ว่าสวยๆงามๆเนี่ยก็มีแต่ดาราหล่อๆงามๆนะ ที่ว่าหน้าเขาบ่แอปนะคือดารา แต่คนธรรมดาน่ะผู้เขางามก็มี ก็บ่ได้ว่าเสมอไปดอกอันนี้หั่น เออ แต่ผู้หน้าก็ขี้คือกูนี่นะ ขี้แบบกูนี่ ขี้ฝ้าเต็มหน้าแบบกูนี่ฮะ เยอะแยะ ใส่แอป ใส่ฟิลเตอร์นั่น ใส่ AI นั่น เออ เพื่อความมั่นใจเจ้าของหั่น อย่าไปว่าเขาเถาะ เพราะในเมื่อมันมีเครื่องมือให้เล่นเขาก็เล่น เออ รู้ไว้ซะ ต้องมาเว้าดอก อันผู้มึงบ่ใส่แอปมานะ หน้าคือฮวกนี่ ก็บ่ได้ว่างาม มาเว้าใส่กูนี่ แหมเนาะ คันแข้ว เอาส่ำนี่แหละ